నేను చూపించబోయే షాపు శ్రీలక్ష్మి ఫ్యాషన్స్ అండి. వీళ్ళు బ్లౌజ్ వరల్డ్ బ్రాండ్తో బ్లౌజెస్ని తయారు చేసి ఏ కంట్రీకైనా, ఏ ఊరికైనా, ఏ స్టేట్కైనా సరే వాళ్ళు షిప్ చేస్తారనమాట. సో ఈ వీడియో అందరికీ యూజ్ అవుతుంది, ఏ ప్లేస్లో ఉన్న వాళ్ళకైనా, ఏ కంట్రీలో ఉన్న వాళ్ళకైనా. సో ఈ వీడియోని కంప్లీట్గా చూడండి, నేను ఫుల్ డీటెయిల్స్ ఇస్తాను. స్క్రీన్ మీద కనిపించే ఫోన్ నెంబర్కి కాల్ చేసి మనం ఆర్డర్ ప్లేస్ చేయొచ్చు. హలో గైస్, వెల్కమ్ బ్యాక్ టు జిందగీ అన్లిమిటెడ్. ఇవాళ నేను ఒక బ్యూటిఫుల్ బ్లౌజెస్ దొరికే షాప్కి తీసుకొచ్చాను. ఇది కేపీహెచ్పీలో ఉందన్నమాట. అండ్ దీని కంప్లీట్ డీటెయిల్స్, షాప్ అడ్రస్ అండ్ గూగుల్ మ్యాప్స్, ఫోన్ నెంబర్స్, ఇవన్నీ డీటెయిల్స్ నేను మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ప్లస్ మనము ఇవన్నీ చూస్తూ ఉన్నప్పుడు ఐ విల్ బి ఎక్స్ప్లెయినింగ్ ఇక్కడికి ఎలా రావాలి, ఏంటి ఆ డీటెయిల్స్ అన్నీ. సో ఇప్పుడు వీడియో స్టార్ట్ చేసేద్దాము. నమస్తే గైస్, హమారీ షాప్ కా నామ శ్రీ లక్ష్మి ఫ్యాషన్, KPSP हाउसिंग बोर्ड रोड नंबर 2. और हमारी 4 ब्रांचेस है, सुल्तान बाजार में है ब्लाउज वर्ल्ड के नाम से है, दिलसुनगर है श्री लक्ष्मी फैशन, और रामनगर भारत फैशन के नाम से है. हमारे पास 100 रुपीज स्टार्ट ब्लाउजेस है, मल्टी कलर 100 रुपीज स्टार्ट. इसमें चाला वैरायटी है, अलग अलग डिजाइन है, अलग अलग कलर्स है, सब में 12 कलर रहते हैं, फ्री साइज है. ये बोट नेक 100 रुपीज, इसमें भी कलर रहते 300 है. में 4 कलर है, फ्री साइज है, अंदर हैंड्स रहते हैं. ये 40 साइज तक आते हैं. क्लॉथ कौन सा है? ये बनारस क्लॉथ है. ये बोट नेक 12 कलर, फ्री साइज, ब्रोकेट. इसमें ये पूरे 300, ये भी 300 है. ये भी 300 है, 20 कलर है इसके अंदर भी, 40 साइज, फ्री साइज, 300 है, 400 है. ये रासल पे सीक्वेंस का काम किया है, 400 है. ये 400 है, चिकन ब्रक है, इसमें 5 कलर्स है. मिरर वर्क 8 कलर्स है इसमें भी. ये प्लेन स्लीवलेस होना बहुत, अंदर हैंड्स भी है, बनारस पिंटेक्स मार के बनाया इसमें डिजाइन से, सब में कलर्स हैं. ये पूरे फ्री साइज, फ्री साइज. ये बो स्टाइल दिया इसमें है, 8 कलर है इसमें भी, पूरे फ्री साइज है. ये रात सिल्क पे वर्क का काम किया इसमें, 400 है. अभी जो दिखाया वो पूरे 400, 500, 8 कलर इसमें भी, 500, बेल हैंड्स 8 कलर इसमें भी, ये भी 500, 500, 500, 8 कलर इसमें भी मैडम, पूरा हैवी वर्क होना है इसमें, 500, बेल हैंड्स 500. इसमें 12 कलर है, ये फैब्रिक वेलवेट है, इस पे ये सीक्वेंस काम किया इसमें पूरा, इसके हैंड्स अंदर अंदर हैंड्स रहते हैं, सेम हैंड्स रहते हैं इसके अंदर. इसमें 8 कलर रहते हैं, फ्री साइज है. फाइव हंड्रेड पैच वर्क, बेल हैंड्स 8 कलर है इसमें भी, 600. सीमर पे ये सीक्वेंस का काम किया, 600 है ये, 600 जी. सीक्वेंस वर्क है क्या? हाँ जी मैडम, ये इसमें 8 कलर है, फ्री साइज है, 3/4 हैंड्स है. ये बैक पट्टू सिल्क है, 8 कलर है इसमें भी, फ्री साइज है, 3/4 हैंड्स है.
मल्टी कलर पट्टू क्लॉथ है ये, 3/4 हैंड्स है, 8 कलर है इसमें भी, बैक एंड फ्रंट राउंड नेक है ये। गोल्ड पे मिरर वर्क मल्टी कलर 600 है, सब में 8-12 कलर रहता है मैडम। बोट नेक कॉलर नेक 600 है, पूरा स्टोन वर्क काम है ये, पूरा स्टोन पीस है। ये बैक 600 है ना, 600 केप 600 8 कलर्स में भी। तो इसका क्लॉथ कौन सा है? ये पट्टू क्लॉथ है मैडम, ऊपर नेट का बनाया हुआ है, इसमें भी 8 कलर है, 700 है। ये भी स्टोन वर्क है ना, स्टोन वर्क है ये, इसमें 12 कलर है, फ्री साइज है, 3/4 हैंड्स है, पूरा स्टोन में काम किया है। कट वर्क ये कितना है? 700। ये देखिए हैंड्स पूरा कट वर्क बनाया है, ये भी कट वर्क है, 700 है, सब में 12 कलर रहते हैं, नीचे नेट दिया है पूरा। अच्छा पूरा नेट आया, नेट आया है इसमें, हैंड्स ये हैंड्स भी नेट आया है। पूरा मोटिव काम मल्टी कलर काम किया है मैडम, फ्री साइज है, सब में 12 कलर रहते हैं, 700 जी, 700 है, इसमें 12 कलर्स हैं, 700 क्रॉप मॉडल है ये, ट्वेल्व कलर है सब में, ये मल्टी कलर्स है, फ्री साइज है, ये भी 700 का है, इसमें 12 कलर्स है, फ्री साइज है ये। बोट नेक 800 है, फ्री साइज, एश कलर है ये, पूरा हेवी वर्क बनाया है, स्टोन वर्क है ये, 5 कलर इसके अंदर। प्राइस क्या है एश कलर? 800 है, 800 मैडम, ये भी बोट नेक है, 8 कलर्स में भी, टिश्यू इस सिल्वर काम किया है, ये भी 800 है, 900 है प्राइस इसका, मग्गम वर्क है ये, 8 कलर है, 900 कॉटन कपड़ा ये, 900 है जी, 4 कलर इसमें भी, फ्री साइज है, ये भी 900 का है, 800 इसमें 12 कलर है, ये भी 900 का है, इसमें भी 8 कलर है, 1200 कासल वर्क है ये, इसमें 12 कलर है, ये ओपन है या इसके पीछे नेट बनाया है, महारानी डिजाइन, इसमें 12 कलर है, साइड जिप है ये टिश्यू फैब्रिक है, इस पर कासुल काम किया है, इसमें 8 कलर है, फ्री साइज है, अंदर क्या मार्जिन रहता, इसको लूज भी कर सकते हैं, टाइट कर सकते, 2 इंचेस मार्जिन रहता पूरे ब्लाउजेस को, ऐसे हाँ ऐसे रहता पूरा, अन्नी ब्लाउजेस की इलाने ఉంటుంది అన్నమాట, సో మనం సైజ్ కి తగ్గట్లు వాటిని మోడిఫై చేయించుకోవచ్చు. 1200 హై, ఇస్మే 12 కలర్ హై, ఇది కట్ వర్క్ అయ్యే, బ్యాక్ మీ డిఎస్ హై, పూర బోట్ నేక్ బనాయ హై, ఇస్మే 12 కలర్ హై,
1200 है, एक कॉटन फैब्रिक है, इसपे सिल्वर और गोल्ड काम किया है, राउंड नेक का ये। तो ये ब्लाउजेस अन्नी 40 साइज वर के होते हैं। 1300 है, कट वर्क है, कॉटन फैब्रिक है ये, पूरा हैंड से भी कॉटन एक कट वर्क बनाया है। अच्छा। और बैक में भी है। टिश्यू सिल्वर ब्लाउज है। ये चाला बांध है। 1300 है ये। सिल्वर कलर। 1300 इट्स ऑसम। इसमें 20 कलर्स हैं। फ्री साइज है। ఇది ట్రెడిషనల్ శారీ మీదకి చాలా బాగుంటుందండి ఇది కాంట్రాస్ట్ అయినా మ్యాచింగ్ అయినా ఏదైనా చాలా బాగుంటుంది ఇది भी 1300 का है इसमें 20 कलर्स हैं फ्री साइज है ये भी బీడ్స్ వర్క్ जी బీడ్స్ వర్క్ వచ్చింది అండ్ ఇలా నెట్ వచ్చిందన్నమాట వెనకాల బ్యూటిఫుల్ కలర్ 1500 ఏ జర్జోది వర్క్ ఆ మేడం ఇది జర్దోసి వర్క్ అండి ఇది 20 కలర్స్ ఇస్మే ఇది చాలా బాగుంది వర్క్ బ్యాక్ లో కూడా వర్క్ వచ్చిందండి దీనికి బ్యాక్ హుక్స్ ఉన్నాయి ఓకే ఇది ఎంత 1500 గోల్డ్ కలర్స్ మే మేడం ఫ్రీ సైజ్ ఆ బోట్ నేక హై పిచ్చే భీ డిజైన్ దియా ఇస్మే ఇది కూడా చాలా బాగుంది బ్యూటిఫుల్ ఇది 1500 ఏకా ఫ్రీ సైజ్ హై 8 కలర్స్ మే మేడం ఇస్కే హ్యాండ్స్ కహాన్ తక్ ఆయేంగే 3/4 హ్యాండ్స్ హై 3/4 హ్యాండ్స్ జీ 3/4 హ్యాండ్స్ అండి అది గ్రీన్ వన్ ఇస్మే 20 కలర్స్ హై 1500 హై అభీ ఫ్రీ సైజ్ హై ఇది కూడా కట్ వర్క్ అండి ఈ కట్ వర్క్ హ్యాండ్స్ పే దియా సర్ నెట్ వచ్చింది అన్నమాట కట్ వర్క్ బ్యాక్ సైడ్ నెట్ దియా సర్ 1500 ఏబి ఇస్మే వి 12 కలర్ హై కలర్ చాలా బాగుంది అండ్ నెక్ దగ్గర కూడా వర్క్ వచ్చింది హా పీకాక్ డిజైన్ దియా సర్ చాలా బాగుంది ఈ పీస్ ఈ 1500 గా హై पूरा पल्स का काम क्या है मैडम पूरा पल्स बनाया सो ये डिजाइन ये मोती पल्स वर्क एंड ఇక్కడ స్టోన్ వచ్చింది అన్నమాట మధ్యలో చాలా బాగుంది కలర్ కాంబినేషన్ చాలా బాగుంది గోల్డెన్ అండ్ మరూన్ కలర్ సో మీ 12 కలర్ హై कितना ये 1500 मैम 1500 బీడ్స్ వర్క్ వచ్చిందండి బీడ్స్ మధ్యలో ఇలా మిర్రర్స్ ఉన్నాయి అన్నమాట అండ్ హ్యాండ్స్ కి ఇలా వచ్చింది డిజైన్ అండ్ దీనికి బ్యాక్ సైడ్ కూడా వర్క్ వచ్చింది ఇలా వచ్చింది వర్క్ ఇది చాలా వెరైటీగా అనిపిస్తుందండి నాకు కంప్లీట్ బీడ్స్ కదా చాలా బాగుంది ప్లెయిన్ సారీస్ మీదకి కూడా మంచి లుక్ వస్తుంది 1500 గా ఇది కూడా బాగుంది ట్రెడిషనల్ వర్క్ అన్నమాట మగ్గం వర్క్ ఉంది ఇది మగ్గం వర్క్ బాగుంది అంత పీకాక్స్ ఇంకా ఇక్కడ జుంకి వర్క్ ఇలా డిజైన్ రావడం వల్ల ట్రెడిషనల్ సారీస్ మీదకి బాగుంటాయి సింబల్ 12 కలర్ హై 1600 హై ఇక్కడ జుంకిలు వచ్చాయండి పాల్కి డిజైన్ మేడం క్యూట్ సూపర్ క్యూట్ పల్లకి డిజైన్ వచ్చింది చూసారా ఇక్కడ చాలా బాగుంది వర్క్ ఇక్కడ బ్రైడ్ గ్రూమ్ 12 కలర్ ఇస్మే ఇది మేడం ఫ్రీ సైజ్ ఇది कितना है ये 1600 1600 అండి దీని ప్రైస్ సూపర్ పీస్ 12 కలర్ ఇస్మే ఇది ఇది టిష్యూ కపడా
ఇవి 1600 కాదు, ఇవి కూడా బీడ్స్ అండి. వెనకాలంతా నెక్ట్ క్లాత్ అన్నమాట. ఇక్కడ 1600 హ్యాండ్స్ బి ఆయ్, సేమ్ బ్యాక్ లో ఏ డిజైన్ వచ్చిందో హ్యాండ్స్ కూడా అదే డిజైన్ వచ్చింది. బెల్ హ్యాండ్స్ తీసాం మేడం, పింటెక్స్ మాత్రమే వేసాయి. ఇస్మే 8 కలర్స్ హై 1700. ఇస్మే భీ ఏ పూరా దేఖో మేడం, మగ్గం వరకు కాం బనాయా సోయి, పూరా మగ్గం వరకు హై కట్ చెక్స్ బన్నాకే స్టూన్ వరకు. ఇక్కడ ఇవన్నీ బీడ్స్ అండి, బీడ్స్ మగ్గం వర్క్ అనమాట. ఇవి చెక్స్ ప్యాటర్న్ లో వచ్చింది అండ్ ఇక్కడ ఒక చిన్న పర్ల్ లా వచ్చింది. బాగుంది ఇది కూడా, ట్రెడిషనల్ బ్లౌజ్, ట్రెడిషనల్ కలర్, మంచి గ్రీన్ అనమాట. సింపుల్ 12 కలర్ పూరా బీట్ బనాసిపన్ బీడ్ కామ్ బనాసిపన్ పూరా బీట్ అయ్యే అంత బీడ్ వర్క్ అండి. కింద ఇంకా స్టోన్స్ వర్క్ కూడా వచ్చింది. ఇక్కడ 2 లైన్స్ లో బోర్డర్ లో స్టోన్స్ వర్క్ వచ్చింది. ఇక్కడ అంతా బీడ్స్ అన్నమాట, గోల్డెన్ బీడ్స్. సిమి 12 కలర్ హై, ఫ్రీ సైజ్ హై, అందర్ మార్జిన్ రహత హై, జిత్నా లూజ్ కర్ సక్తే హై, టైట్ కర్ సక్తే ఇస్కో. అన్ని బ్లౌజెస్ కండి లోపల ఇంత ఉందన్నమాట. మనం మన సైజ్ ఆల్టర్ చేసుకోవడానికి పర్ఫెక్ట్ సైజ్ ఉంది. 2500 2500 ఇస్మే 45 కలర్స్ హై, పూరా మగ్గం వరకు. ఇందులో 45 కలర్స్ ఉన్నాయంటండి. ఇక్కడ ఏంటంటే లక్ష్మీ విలా, ఇది లక్ష్మీదేవిది పెండెంట్ లాగా అనమాట. ఒక బిళ్ళ లిటరల్లీ, దిస్ ఈస్ మెటాలిక్ వన్, ఇది అటాచ్ చేసింది అనమాట. దిస్ ఈస్ సంథింగ్ డిఫరెంట్, నేను వేరే బ్లౌజెస్లో చూడండి అనమాట. ఇది దిస్ ఈస్ నాట్ ఎంబ్రాయిడరీ, ఇది మనకి మెటల్ అనమాట, మెటల్ పీస్. సో యునీక్గా ఉంది ఇది చాలా. ఈ బ్లౌజ్ కి కూడా అంతే అండి. డబల్ ఇందులో 2 ఉన్నాయి చూడండి. ఇక్కడ హ్యాండ్స్ బార్డర్ లో కూడా ఒక బిళ్ళ అటాచ్ చేసింది, ఇక్కడ కూడా ఇంకోటి అటాచ్ చేసింది. రెండు మెటాలిక్, ఇవి నార్మల్ స్టోన్స్ అండి, ఇవి ముత్యాల్లో ఉన్నాయి అనమాట కింద. బట్ ఇవి రియల్ రూబీస్ అండ్ పచ్చల్లో ఉన్నాయి, బట్ నైస్ క్వాలిటీ. ఇది ఒక వెల్వెట్ బ్లౌజ్ అండి, మహారాణి డిజైన్, ఇదంతా స్టోన్స్ అండి, స్టోన్స్ అండ్ బీడ్ వర్క్. మనకి హమాప్కి ఐకాన్ లో మాధురి దీక్షిత్ వేసుకుంటారు కదా, ఆ టైప్ లో ఉంది అనమాట. సూపర్ ఉంది అండ్ దీనికి హ్యాండ్స్ లాంగ్ హ్యాండ్స్ వచ్చాయి. 8 కలర్ మేడం, 8 కలర్స్ ఉన్నాయండి. ఫ్రీ సైజ్ అండ్ మార్జిన్ జత, ప్రైస్ కిట్నా 2500 అండి దీని ప్రైస్. ఇది బ్యాగ్ అన్నమాట, బ్యాగ్ నెక్ ఇలా వచ్చింది. 1400 కలర్ సార్, స్లీవ్లెస్ 1600 ఫోర్ కలర్స్ ఫ్రీ సైజ్, 4 కలర్స్ ఉన్నాయి దీంట్లో 1600 జీ ఫ్రీ సైజ్. 1350 ఇది కొద్దిగా పెద్ద బ్లౌజ్ అండి, 44 సైజ్ వరకు వస్తుంది అనమాట. అండ్ మల్టీ కలర్ ఇది, సో మనం దేని మీదకైనా తీసుకోవచ్చు. 1300 8 కలర్స్ ఉన్నాయి మేడం, 2600 ఇది చాలా బాగుందండి. సో దీంట్లో కూడా కలర్స్ ఉన్నాయి, 8 కలర్స్ అండి, 8 కలర్స్ ఉన్నాయి, 44 సైజ్ ఉంటాయి, చాలా హెవీ వర్క్ అన్నమాట. ఈ మగ్గం వర్క్ 2400 అండ్ దీని మీద ఇలా స్టోన్స్ అతికించి ఉన్నాయండి, కుందన్స్ టైప్ లో ఉన్నాయన్నమాట. ఇది చాలా బాగుందండి, ఇదైతే మనకి స్టిచ్చింగ్ లో అసలు ఇంపాసిబుల్ అనమాట. చాలా బ్యూటిఫుల్ గా ఉంది. కేప్ వచ్చేసి నెట్ క్లాత్
అండ్ బార్డర్ వచ్చేసి స్టోన్స్ అండ్ బీడ్స్ 1200 దీని ప్రైస్. దిస్ ఈస్ వన్ మోర్ బ్యూటిఫుల్ పీస్ 2500 దీని ప్రైస్. దీని మీద అంతా పర్ల్స్ అన్నమాట. గోల్డెన్ కలర్ వచ్చింది, వీటిష్ వీటిష్ ఆర్ గోల్డెన్, ఈ రెండు కలర్స్ మిక్స్ లా ఉంది, చాలా బ్యూటిఫుల్గా ఉంది. ఇదంతా సీక్వెన్స్ వర్క్, బెల్ హ్యాండ్స్. ఇసుక ప్రైస్ కి 1750. ఇది ఇంకొక డిఫరెంట్ వెరైటీ అండి, ఫుల్ బ్లౌజ్ అన్నమాట, గోల్డెన్ కలర్. 2050 రూపీస్ కాలర్ కూడా వచ్చిందండి. దీంట్లో త్రీ కలర్స్ వచ్చాయి, హ్యాండ్స్ ఫుల్ హ్యాండ్స్ వస్తుంది, కాలర్ వస్తుంది అండ్ బ్లౌజ్ కూడా మనకి ఫుల్ లెంగ్త్ వస్తుంది అన్నమాట. అండ్ శారీ మీదకి బెల్ట్స్ ఉన్నాయండి, మనకి వడ్డానం లాగా అన్నమాట. ఇవి నాకు బాగా నచ్చాయి, ఐ విల్ షో యూ వన్ బై వన్. అండ్ వీటి ప్రైస్ ప్రైస్ ఎంత? 1200 మేడం. 1200 అండి. సూపర్ ఉన్నాయి. ఇది ఇది కూడా అదే అండి, బిళ్ళ అతికిచ్చి ఉందన్నమాట. ఇట్స్ నాట్ ఏ డిజైన్. ఈ ఫ్రంట్లో ఏదైతే ఉందో ఇది లక్ష్మీదేవి స్టాచ్యూ, అదే అతికిచ్చి ఉందండి బిళ్ళ. మిగిలిందంతా వర్క్ ఇలా క్లాత్ మీద వర్క్ అన్నమాట. ఇది కూడా చాలా బాగుంది, డిఫరెంట్గా ఉంది. ఇవన్నీ గజ్జలు. దీని ప్రైస్ ఎంత? 12 మేడం. 12. సో ఈ లెంగ్త్ ఎంత ఉంటుంది? ఇక్కడ ఎలాస్టిక్ ఉంటుందండి, సో ఇలా స్ట్రెచ్ అవుతుంది అన్నమాట. సో మనం అడ్జస్ట్ అడ్జస్ట్ చేసుకోవచ్చు, ఇలా హుక్స్ ఉంటాయి అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ఇది కూడా ఫ్రీ సైజ్ అనే అనుకోవచ్చు మనం, ఎవరికైనా సూట్ అవుతుంది. ఇది వచ్చేసి మొత్తం పర్ల్స్ అన్నమాట, కంప్లీట్ పర్ల్స్ సేమ్ ఇలాగే అండి అన్నిటికీ. ఈ హుక్స్ ఇవన్నీ సేమ్, వెనకాల మెటీరియల్ కూడా సేమ్, ఫ్రంట్ సైడ్లో ఉన్న వర్క్ మాత్రం మారుతూ ఉంటుంది అనమాట. అండ్ దీనికి బిల్డ వచ్చేసి పెద్దగా వచ్చింది. సో ఇది కూడా చాలా బాగుంది. దీని ప్రైస్ 1200. సో ఎనీథింగ్ 1200 అండి. సో వాటిలోనే ఇంకా డిజైన్స్ ఉన్నాయన్నమాట, నేను మీకు ఒకసారి చూపిస్తాను. ఇది ఒకటి, ఇది ఇంకొకటి అండి. సో ప్రతి ఒక్కటి డిఫరెంట్ డిఫరెంట్గా ఉంది చూడండి. దీనికేమో బీడ్స్ ఉన్నాయి, వేలాడుతున్నాయి కింద. అండ్ ఇది ఒకటి ఇంకొద్దిగా డిఫరెంట్గా ఉందండి, సారీ డిఫరెంట్ ఉంది ఇదే. సో ఇవన్నీ ఇందులో మోడల్స్ అన్నమాట. ఇది కూడా బాగుందండి. దిస్ ఈజ్ ఆల్సో నైస్. ఇది ఏంటంటే ఇంకా కామన్గా అన్నిటి మీదకి వస్తుంది అన్నమాట, ఎనీ శారీ ఎనీ కలర్ మీదకి సూట్ అవుతుంది. ఎందుకంటే ఇది గోల్డెన్ అండ్ స్టోన్స్ ఉన్నాయి, పర్ల్స్ ఉన్నాయి, ఎవ్రీథింగ్ ఉన్నాయి దీంట్లో. సో ఇది మిక్స్ అండ్ మ్యాచ్, ఎనీథింగ్ దాని మీదకి తీసుకోవచ్చు. సో షాప్ లోనే కొనడం కాకుండా షిప్పింగ్ ఉందండి? ఆ మేడం, 100 రూపీస్ షిప్పింగ్ ఉంది. అవుట్ ఆఫ్ ఉంది 150. ఓకే, హైదరాబాద్ లో మనం ఆర్డర్ చేస్తే 100 రూపీస్ పడుతుంది మనకి షిప్పింగ్ చార్జెస్. వేరే చోట అయితే అదర్ దాన్ హైదరాబాద్ 150 పడుతుంది. త్రూఅవుట్ ఇండియానా? హా మేడం, త్రూఅవుట్ ఇండియా 150 షిప్పింగ్ చార్జెస్ పడతాయి. ఔర్ హమారా ఇన్స్టాగ్రామ్ లింక్ భీ హై, ఫేస్బుక్ పేజ్ భీ హై హమారా, తో హమ్ ఆప్కో లింక్ సెండ్ కర్ దేంగే. ఆప్ ఉస్మే 5 డేస్ 10 డేస్ సే న్యూ డిజైన్ సెండ్ కర్తే హమ్, తో భీ చెక్ కర్ సక్తే ఆప్. ఓకే, ఈ షాప్కి ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్ లింక్ కూడా ఉంది, అవి నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో అవి చూసుకొని మీరు అందులో వచ్చే న్యూ డిజైన్స్ని చూసుకొని మీ ఆర్డర్ పెట్టుకోవచ్చు అనమాట. సో ఇంటర్నేషనల్ షిప్పింగ్ ఉందా? మేడం చార్జ్ మేడం, ఇంకా 700 కేజీ. సో ఇంటర్నేషనల్ షిప్పింగ్ కూడా ఉందండి, 700 కేజీ పడుతుంది. అండ్ డిపెండింగ్ ఆన్ ద కంట్రీ కొద్దిగా చేంజ్ కూడా అవ్వచ్చు. అండ్ మీరు వీళ్ళతో కాంటాక్ట్ అయ్యి ఆ డీటెయిల్స్ తీసుకోవచ్చు అనమాట. మనం మన వార్డ్రోబ్లో ఒక్క గోల్డ్ బ్లౌజ్ అయినా ఉంచుకుంటాం కదా, ఏ శారీ మీదకైనా సూట్ అయ్యేలాగా.
వాటిల్లో వీళ్ళ దగ్గర 100 to 150 పీసెస్ ఉన్నాయండి. చాలా బాగున్నాయి అండ్ నేను పర్సనల్గా చూశాను కాబట్టి వాటి క్వాలిటీ బాగుంది అండ్ బ్లౌజ్ మీద ఉన్న వర్క్ కూడా నాకు బాగా నచ్చింది. ఇట్స్ వర్త్ విజిటింగ్ అనమాట. అండ్ బయటే ఒక టైలర్ కూడా ఉన్నారు ఆ షాప్ బయటే. ఒకవేళ మనం ఇక్కడే బ్లౌజ్ తీసుకుంటే షాప్లో 50 rupees ఇస్తే పర్ బ్లౌజ్ ఆల్టరేషన్ చేసిస్తారనమాట. ఈ బ్యానర్ మీద మెన్స్ అని కూడా ఉంది, ఆయన బయట నుంచి వచ్చే మెన్స్ వేర్ కూడా ఆల్టరేషన్ చేస్తారు. సో ఈ షాప్కి వెళ్ళామంటే మనం బ్లౌజ్ అక్కడికక్కడే తీసుకోవచ్చు, ఆల్టరేషన్ కూడా చేయించుకోవచ్చు, మనకి ఒకే చోట రెండు పనులు అయిపోతాయి అనమాట. అండ్ నేను ఓనర్ దగ్గర నుంచి అన్ని డీటెయిల్స్ తీసుకున్నాను, ఆయన కూడా మెన్షన్ చేశారు కదా కంప్లీట్గా షిప్పింగ్ ఛార్జెస్ అవన్నీ, అవి నేను మళ్ళీ ఒకసారి డిస్క్రిప్షన్లో కూడా మెన్షన్ చేస్తాను. వాళ్ళ ఫేస్బుక్ లింక్ అండ్ ఇన్స్టా లింక్ ఎవ్రీథింగ్ నేను డిస్క్రిప్షన్లో ఇస్తానండి. సో మీరు ఒకసారి చూసుకోండి, చూసుకొని ఈ ఫెసిలిటీని తప్పకుండా యూజ్ చేసుకోండి. హైదరాబాద్లో ఉన్న వాళ్ళైతే తప్పకుండా ఒకసారి విజిట్ చేయండి. వీళ్ళకి బ్రాంచెస్ కూడా ఉన్నాయండి, ఆ బ్రాంచెస్ డీటెయిల్స్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను. సో మీకు దగ్గరలో ఏది ఉంటే అది ఒకసారి తప్పకుండా విజిట్ చేయండి అండ్ మీకు ఎలా అనిపించింది అనేది నాతో తప్పకుండా షేర్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఒక్కొక్క నెంబర్ పెంచండి అండ్ లెట్స్ బీ ఏ స్ట్రాంగ్ అండ్ బిగ్ ఫ్యామిలీ. మళ్ళీ నెక్స్ట్ వీడియోలో ఇంకొక మంచి కాన్సెప్ట్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ అండి.